안녕하세요. 닥통 네이버 지식인 상담의 신홍범입니다. 주무시다가 기침을 하면서 깬다, 혹은 자다가 깨서 기침을 한다. 그래서 잠에 방해를 받았다. 이렇게 말씀하시는 분들이 있는데요. 이 수면 중 기침, 왜 생기는 걸까요? 우선 여러 가지 이유로 생길 수 있습니다. 예를 들어, 감기, 소위 상기도 감염이 있어요. 그래서 목이 붓고, 낮에도 기침을 하고 주무시다가 기침을 할 수도 있고, 또 여러 가지 폐질환, 천식이라든지 폐쇄성 폐질환 등 이제 폐질환에서도 나타날 수 있습니다. 근데 이제 지금 말씀드리려고 하는 거는 그런 폐질환이나 천식 이런 게 이제 없는 경우에, 특히 이제 코를 골다가 호흡 곤란이 있는 코골이 수면무호흡증 환자에서 이 수면 중 기침이 나오는 경우, 그 기전에 대해서 좀 설명을 드리려고 합니다. 우리가 이 자다가 기침을 한다는 거는 목 쪽에 그 후두개나 그 목 주변에 어떤 자극이 가해지는 거죠. 뭔가 불편한 자극, 뭐가 걸려 있다든지 뭔가 이렇게 해로운 자극이 가해질 때 나타날 수가 있습니다. 근데 자는 동안에 우리가 뭘 생기는 게 아니잖아요. 물론 이럴 수는 있어. 우리 부비동염이 있거나 그럴 때는 코에서 이런 어떤 이제 분비물 같은 것이 코 뒤쪽으로 흘러내려서 목에 걸려서 목을 자극해서 기침을 할 수 있습니다. 그런 경우도 있겠네요. 물론 이제 그 경우에는 평소에 이제 본인이 비염이 있다는 걸 알고 코 뒤쪽으로 뭔가 넘어간다라는 걸 느낄 수 있습니다. 그래서 이것 때문에 얘가 목에 걸려서 내가 간질간질하고 기침을 하게 되고, 기침을 하게 되면 뭔가 이렇게 이제 가래 같은 게 나오겠죠. 뱉게 되고, 이것 때문이구나. 그러면 이제 이비인후과 이런 데 가셔서 적절한 치료를 받으시면 됩니다. 근데 이제 그렇게 기침을 해도 나오는 게 없어요. 그냥 뭔가 목만 간질간질하고 이제 이런 경우가 있다고 할 때, 이 경우는 사실은 위식도 역류에서 비롯된 것일 수 있습니다. 위장과 식도가 있고, 식도가 이제 당연히 쭉 위로 올라가면 이제 입으로 연결이 되죠. 혀 뒤쪽까지 쭉 연결이 되겠습니다. 그래서 어떤 분들은 위식도 역류라 그래서 위산이 역류할 수 있습니다. 그 역류한 위산이 어, 목 부분을 자극해서 이제 기침을 하게 되고, 그 결과 잠에 방해를 받게 되는 경우가 있습니다. 근데 왜 위식도 역류가 자는 동안에 일어날까요? 우선은 주무시기 전에 이제 과식을 한 경우에 위식도 역류가 생기는 경우가 있고요. 또 너무 식사를 안 한 경우에도 위산이 분비가 되고 그 양이 많아지면 또 역류하게 되는 경우도 있습니다. 그리고 음주를 한 경우, 그다음은 초콜릿 같이 이제 위식도 역류를 잘 일으키는 음식을 드신 경우 등도 있을 수 있고, 원래 이제 위식도 역류가 있는 분들도 또 있겠죠. 또 한편으로는 코골이 수면무호흡증, 특히 자다가 숨이 막혀서 막힌 기도를 뚫어보려고 배에다 힘을 주게 되는 그런 경우에는 복압이 올라가면서 위식도 역류가 생기기 쉽습니다. 어, 이런 경우에도 이제 자다가 깨서 기침을 하고 잠에 방해를 받게 되는 거죠. 그래서 자다가 깨서 기침을 하시는 일이 자주 있고, 특별히 나오는 게 없는 이런 경우라면 코골이 수면무호흡증으로 인한 위식도 역류도 하나의 후보일 수 있습니다. 그래서 이제 이런 경우에도 수면 다원 검사를 통해서 어떤 일이 벌어지고 있는지 알아보실 수 있고, 제 경험으로는 생각보다 수면무호흡증이 있는 분들 중에 자다가 깨서 기침을 하시고 방해를 받는 분들이 많이 있습니다. 수면 검사 한번 받아보시기 바랍니다. 감사합니다.